لنفسه، ومن ضل فقل إنما أنا من المنذرين. وقل الحمد لله سيريكم آياته فتعرفونها، وما ربك بغافل عما تعملون. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އިންސާނާޔަށް ހިދާޔަތާ އަލިމަގެއް ކަމުގަ މަތިވެރި ޤުރުއާން ބާވާލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި ކީރިތި ޤުރުއާން އުނގެނުމާ އުނގަންނައިދިނުމުގެ އެންމެ ފުރިހަމަ ރިވެތި މިސާލު ދެއްކެވި މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުންގެ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މާލެއަތޮޅު އަތޮޅު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު އަނީސް، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްޤާރީ ޢަލީ ވަޙީދު، މާލެއަތޮޅު ކައުންސިލްގެ ނައިބް ރައީސް އަދި މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢީސާ އަޙްމަދު، މާލެއަތޮޅު ތުލުސްދޫ ކައުންސިލްގެ މެމްބަރުން، މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ މެމްބަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން، މި ޚާއްޞަ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޝަރަފްވެރިން، އަދި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، ބައިވެރިންގެ ބެލެނިވެރިން، ތިޔަ އެންމެހާ ބައިވެރިންނަށް އިސްލާމީ ރިވެތި ސަލާމުން ސަލާމް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ ތިންވަނަ ރަންތާޖް ޤުރުއާން މުބާރާތުގެ ފުރަތަމަ ފިޔަވަހީގެ ކިޔެވުން ނިމި، ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. މިރޭގެ މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ އެންމެ ފުރަތަމަ ރަންތާޖް މުބާރާތުގެ ފަޚުރުވެރި ރަންތާޖްގެ ލަގަބު ހާސިލްކޮށްފައިވާ ފާތިމަތު ނީމް ނިޔާޒްގެ ޤުރުއާން ކިޔެވުމުން. މި ރަސްމިއްޔާތު ހުށައަޅާ މިދެނީ އަޅުގަނޑު ޒައިނާ ޙަލީމް. އަދި އަޅުގަނޑު އައިޝަތު ރިޝްމީން. އާދެ، މި ރަމްޟާން މަސް އެންމެ މާތް ކުރައްވާ، މަތިވެރި ކުރައްވާފައިވަނީ ކީރިތި ޤުރުއާން ބާވާލެއްވިފައިވާތީ. ކީރިތި ޤުރުއާނަކީ އެ ފޮތުގަ އަޅުގަނޑުމެން އުޅެންވީ ގޮތް އަންގަވާފައިވާ ﷲގެ ކަލާމްފުޅު. އެހެންކަމުން މި މައްސަރުގަ ކީރިތި ޤުރުއާން ކިޔެވުން ގިނަކުރުމަށް އަޅުގަނޑުމެންގެ ނަބިއްޔާ އިރުޝާދު ދެއްވާފައިވޭ. އެހެންކަމުން މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ ރަންތާޖް މުބާރާތުގެ މަޤްޞަދަކީވެސް ކީރިތި ޤުރުއާނަށް ރައްޔިތުންގެ ހިތުގަ ލޯބި ޖެއްސުން. ވާދަވެރި މާހައުލެއްގަ ކީރިތި ޤުރުއާން ތަޖްވީދުގެ ހަމަތަކާ އުސޫލުތަކާ އެއްގޮތަށް ކިޔެވުމަށް ބާރު އެޅުން. މިއީ މި މަޤްޞަދު ހާސިލް ކުރުމަށް ބޭއްވޭ ތިންވަނަ މުބާރާތް. ހުރާ ކައުންސިލުން އިސް ނަންގަވައިގެން ބޭއްވޭ މި ރަންތާޖު މުބާރާތުން ޤުރުއާންގެ ޢިލްމު އުނގެނި އެ ޢިލްމު ފެތުރުމާ ދަރިވަރުންނާ އާންމުންގެ ހިތުގަ ޤުރުއާނުގެ ޢިލްމަށް ޝައުގުވެރިކަން އިތުރުވުމަކީ އަޅުގަނޑުމެންގެ ވެސް ދުޢާ. މި މުބާރާތުގެ ފުރަތަމަ ބުރުގަ ޖުމްލަ 73 ބައިވެރިން ބައިވެރިވެފައިވޭ. އަދި މިރޭގެ ނަތީޖާއާއެކު ދެވަނަ ބުރަށް އާދެ ރަންތާޖް މަގާމަށް ވާދަކުރުމުގެ ފުރުސަތު ލިބޭ 10 ބައިވެރިންނާ ގޯލްޑެން ޓިކެޓް ހަވާލު ކުރެވިގެންދާނެ. ދެން ކުރިއަށް އޮތީ ކައުންސިލްގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މާލެއަތޮޅު ހުރާ ކައުންސިލް ތަނޫޝާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކީރިތި ޤުރުއާން ބާވާލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. މި ބިންމަތީގަ ފައިންޕުޅު ބީއްސެވި އެންމެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން އަތޮޅު ކައުންސިލްގެ ރައީސް، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްޤާރީ ޢަލީ ވަޙީދު، ހުރާ ކައުންސިލްގެ ރައީސް، ހުރާ ކައުންސިލްގެ މެމްބަރުން، އަތޮޅު ކައުންސިލްގެ އިސްވެރިން، ހުރާ މުއައްސަސާތަކުގެ އިސްވެރިން، ލޮބުވެތި ބެލެނިވެރިންނާ ބައިވެރިވެ ދެއްވި އެންމެހާ ބޭފުޅުން، މި މުބާރާތުގަ ބައިވެރިވި އެންމެހާ ބައިވެރިން، އަދި ދުރާއި ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ސިލްސިލާކޮށް ހުރާ ކައުންސިލުން ބާއްވަމުން އަންނަ ރަންތާޖް ޤުރުއާން މުބާރާތް މިއަހަރުވެސް ކައުންސިލުން ކުރިއަށް މިގެންދަނީ ވަރަށް މާތް މަގްސަދެއްގަ. މި މުބާރާތް ބޭއްވުމުގެ އެންމެ ބޮޑު މަގްސަދަކީ އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ މުޖުތަމަޢުގަ ކީރިތި ޤުރުއާން ތަޖްވީދުގެ ހަމަތަކުން އުނގެނުމާއި އުނގަންނައިދިނުމަށް ހިތްވަރު ދިނުން. އަދި ޤުރުއާން ތަރުތީލުކޮށް ކިޔެވުމުގެ ގާބިލްކަން ދެއްކުމުގަ ކުދިންގެ މެދުގަ ވާދަވެރި ރީތި މާހައުލެއް އުފެއްދުން. މި ކައުންސިލްގެ އަބަދުވެސް އެންމެ އިސްކަމެއްދޭ އެއްކަމަކީ، ރަށުގަ ޤުރުއާނަށް ލޯބިކުރާ، ޤުރުއާންގެ އަހުލާގުން ޒީނަތްތެރިވެފައިވާ ޖީލެއް ބިނާކުރުން. މިކަމަށްޓަކާ ކުރަންޖެހޭ އެންމެހާ މަސައްކަތެއް ކުރުމުގަ މި ކައުންސިލް އަބަދުވެސް ދެމި އޮންނާނެ ކަމުގެ ޔަގީންކަން ތި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. އާދެ، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން މާލެއަތޮޅު ކައުންސިލްގެ ރައީސް، އަދި އަތޮޅު ކައުންސިލްގެ އެސްޖީއާއި ކައުންސިލް އެގްޒެކިއުޓިވް، އަދި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ، އަޅުގަނޑުމެން މި ދެއްވި ދައުވަތު ގަބޫލު ކުރައްވާ ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް މި ރަސްމިއްޔާތަށް ވަޑައިން ދެއްވީތީ، ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީ، ހުރާ ކައުންސިލްގެ އެންމެހާ މުވައްޒަފުންނާއި އަދި ހުރާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ތިބޭފުޅުންނަށް ރައްދުކުރަން. އަދި ހަމަ މި ނޭވާގަ މި މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވި ތިން ފަނޑިޔާރުންނަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ރައްދުކުރަން. މި މުބާރާތް ހިންގުމަށް އައުޓްސޯސް ކުރުމަށް އިއުލާނު ކުރުމުން މި މުބާރާތުގެ އެންމެހާ ކަންކަމެއް އިންތިޒާމްކޮށް ބެލެހެއްޓުމުގެ ޒިންމާ ހަވާލުވި ފަރާތްކަމުގައިވާ ޕީއާރް ނެޓްވޯކްގެ ކަންކަން، މި މުބާރާތުގެ ކަންކަން އިންތިޒާމް ކުރުމުގަ މި ކައުންސިލްގެ އެދިލެއްވި ގޮތަށް ކުރިއަށް ގެންދަވަމުން ގެންދަވާތީވެ، ޕީއާރް ނެޓްވޯކްގެ ޓީމަށް، އަލީ ސޯލިހުގެ ޓީމަށް، ހުރާ ކައުންސިލްގެ އެންމެހާ މުވައްޒަފުންނާއި، މުބާރާތުގެ ބައިވެރިންނާ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގައި ޝުކުރު ދަންނަވަން. އާދެ، ހުރާގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަކީ ހުރިހާ ކަމެއްގަވެސް އަޅުގަނޑުމެންނާއި ހަމަ ބައިވެރިވެގެން ވަރަށް އެއްކޮށް އުޅުއްވާ ކަނބަލުންތަކެއް. އެކަން ފާހަގަކުރުމުގެ ގޮތުން ހަމަ އަޅުގަނޑު މި ރަސްމިއްޔާތުގަ ހައިލައިޓް ކޮށްލަން ބޭނުންވޭ. އަންހެނުން ކޮމިޓީން ވަނީ މި މުބާރާތަށް އެންމެ ފުރަތަމަ ސްޕޮންސާއެއް އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އެހެންކަމުން މާލީ ގޮތުންނާއި އަދި އަމަލީ ގޮތުން ވެސް މި މުބާރާތުގެ ކަންކަމުގަ ބައިވެރިދެއްވާފައިވާތީ، ހުރާ ކައުންސިލްގެ މެނޭޖްމަންޓުގެ ނަމުގަޔާ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ ހަމަ އަންހެނުން ކޮމިޓީގެ މެމްބަރުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އާދެ، ހުރާ ކައުންސިލްގެ އެންމެހާ މުވައްޒަފުން، ކައުންސިލަރުން މިކަމަށް ދެއްވާ އަހައްމިޔަތުކަމާއި، މި ރަސްމިއްޔާތުގެ ކަންކަން ކައިރިން ބައްލަވާ އަމަލީ ގޮތުން ބައިވެރިވެފައިވާތީ، ހުރާ ކައުންސިލްގެ ޓީމަށް، ހުރާ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލްގެ ހައިސިއްޔަތުން ވަރަށް ހާއްސަ ޝުކުރެއް ހިތުގެ އެންމެ ފުންމިނުން ދަންނަވަން. ހާއްސަކޮށް މި މުބާރާތުގެ ފޯކަލް ޕޮއިންޓް މަރިޔަމް ޝާލިނީ އަދި އައިޝަތު ޝާނީގެ ނަން ފާހަގަކޮށްލަން. އަދި މުބާރާތުގެ ކަންކަން ދާގޮތް އޮޅުން ފިލުވާ، ދުރާއި ގާތުން ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް މަޝްވަރާ ދެއްވާ، މި ހުރިހާ ކަމެއްގަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ލަފާ އަރުއްވަވާތީވެ، އަޅުގަނޑުމެންގެ ކައުންސިލްގެ ރައީސް އާދެ، އަޅުގަނޑުމެންގެ މޭސްތިރިކަމުގައިވާ އީސާ އަޙްމަދުއަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ މުވައްޒަފުންގެ ނަމުގަ ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ މި ނޭވާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މުބާރާތުގެ ކަންކަން ވިލަރެސް ކުރުމުގަ ކައުންސިލަރުންގެ ފަރާތުން ހަރަކާތްތެރިވި މެމްބަރު ކަމަށްވާ ޙަސަން ފިރާޝް އަބަދުމެހެން މި މުބާރާތުގެ ކަންކަމުގަ މިކަމުގަ ހަރަކާތްތެރިވެ ދެއްވާފައިވާތީ އަޅުގަނޑުގެ ނަމުގަ ޙަސަންއަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި މުބާރާތުގެ އިންތިޒާމްތައް ކުރުމުގަ އެކިއެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވި ހުރިހާ ފަރާތްތަކަށާ ބެލެނިވެރިންނާ އަދި މުބާރާތުގެ ބައިވެރިންނަށް މި ފުރުސަތުގަ ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި މުބާރާތުގެ ސަބަބުން ރަށުގަ ދީނީ ރޫހު އާލާވެ، ކާމިޔާބު މުބާރާތަކަށް މި މުބާރާތުގެ ކުރިއަށް ހުރި ފިޔަވަހިތައް ވެސް ވެގެން ދިޔުން. މި މުބާރާތުގަ މިރޭ ވަނަތައް ހާސިލް ކުރާ ހުރިހާ ބައިވެރިންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އަދި ވަނަ ނުލިބޭ ފަރާތްތަކަށް ވެސް އިތުރަށް މަސައްކަތް ކުރުމަށް ހިތްވަރު ދެމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލް އެސްޖީ. މިފަދަ ރަސްމިއްޔާތެއްގެ އެންމެ މުހިއްމު ވެގެން ދާނީ ބައިވެރިންގެ ކިޔެވުމާ ގުޅިގެން މުބާރާތުގެ ފަނޑިޔާރުންގެ ބަހެއް ލިބިގެން ދިޔުމުން. ހާޒިރީންނާ މުހާތަބް ކޮށްލުމަށް އަދި ގުރުއާން ކިޔަވާލުމަށް މުބާރާތް ވަރަށް އިންސާފުވެރިކަމާއެކު ޖަޖްކޮށްދެއްވި ފަނޑިޔާރުންނަށް ދައުވަތު އަރުވަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. މުބާރާތުގެ ޖަޖެއްގެ ހައިސިއްޔަތުން އެއްޗެއް ދަންނަވާލާނަމަ، އަޅުގަނޑު ފުރަތަމަ ދަންނަވާލާނީ މި މުބާރާތް މިހާ އިންތިޒާމް ރަނގަޅު ގޮތެއްގަ ގެންގޮސްދެއްވީތީވެ، ކާފުހުރާ ކައުންސިލްގެ މެމްބަރުންނަށް އަޅުމެންގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމޭ. އަދި މުބާރާތުގެ ބައިވެރިވެ ކުދިން ކިޔަވާފަވާތީ އެކުދިންނަށް އަޅުމެންގެ ފަރާތުން ވަރަށް މަރުހަބާ ކިޔަމޭ. އަދި ހަމައެކީގަ މި މުބާރާތުގަ ލައިވް ކަވަރޭޖްގެ މި ހުރިހާ ބޭފުޅުން މި މުބާރާތް މިހާ އިންތިޒާމްކޮށް، އަޅުމެންނަށް ވަރަށް ފަސޭހަ ގޮތެއްގަ މި ކަންތައްތައް ރާވާފަ އޮތީތީ އެ ފަރާތްތަކަށް ވެސް އަޅުމެން ޝުކުރު ދަންނަވަން އިނގޭތޯ. ދެން އޮތީ މުބާރާތުގެ ކިޔެވުމާ ބެހޭގޮތުން ދަރިވަރުންނާ ބެލެނިވެރިންނަށް އަޅުމެން ދަންނަވާލަން ޖެހޭ ބައެއް ވާހަކަތައް. މި މުބާރާތުގަ ފާހަގަކުރެވިގެން ދިޔަ މި އާއްމު ޤަވާއިދުތައް، ތަޖްވީދުގެ އާއްމު ޤަވާއިދުތަކުގަ ތަންކޮޅެއް ބޮޑަށް ޣުންނަ ކުރުންތަކާ މައްދު ކުރުންތަކުގަ ވަރަށް ބޮޑަށް ދެމިގެން ގޮއްސަވާކަން. މިސާލަކަށް ޣުންނާގެ މިންވަރަކީ ދެ ހަރަކާތް، އެކަމަކު ޣުންނާގެ މިންވަރު ހަ ހަރަކާތަށް ވެސް ދެމިގެން އެބަދޭ. މައްދެއްގެ މިންވަރު އެންމެ ދިގު މައްދަކަށް ވެސް މިނަނީ ހަ ހަރަކާތް. އެކަމަކު މައްދު މުއްތަޞިލް، މައްދު މުންފަޞިލްގެ މައްދުތައް އެބަހުރި 10 ހަރަކާތަށް ވެސް ދެމިގެން ގޮއްސަ. ވަރަށް ރަނގަޅަށް ކިޔަވާފަ ތިބި ބައެއް ކުދިން ވެސް އެބަތިބި މައްދު ޣުންނަތައް ދެމުމުގެ ސަބަބުން ވަރަށް ބޮޑަށް މާކްސް އުނިވެފަ. ދެން ހަމައެކީގަ މި ޤުރުއާން ދެލިގަނޑުގެ މައްސަލަ އަދިވެސް ވަރަށް ބޮޑަށް އަޅުމެން ފާހަގަކުރަން. މި ސިލްސިލާކޮށްދާ ޕްރޮގްރާމެއް ކަމަށް ބޮޑަށް ލަފާކުރެވެނީ އަޅުމެންނަށް. އެހެން ވެއްޖިއްޔާމު ދެން އަންނަ ރައުންޑަކަށް ވަރަށް ބޮޑަށް ދެލިގަނޑު ފަރިތަކޮށްދެއްވަން ވާނެ. އަދި ހަމައެކީގަ މި ދަންނަވާ ކަންތައްތައް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވައިގެން މަސައްކަތްކޮށްދެއްވަން ޖެހޭނެ. އަދި ހަމައެކީގަ މި ޖަލާލާގެ ލާމް، ލަފްޒުލް ޖަލާލާގެ ލާމް ބަރުކުރުމާ ލުއިކުރުމުގަ ވަރަށް ތަފާތު މައްސަލަތައް ދިމާވެފަ އެބަހުރި. މިކަން ވެސް ބޮޑަށް ލަފާކުރެވެނީ މި ދެލިގަނޑު މައްސަލައެއްގެ ތެރެއިން ކަމަށް މި ލާމު ބަރުކޮށް ލުއިކުރަން މި އޮޅުން އަރަނީ ކުދިންނަށް. އެހެންމާ މުދައްރިސު މިކަމަށް ސަމާލުކަން ދެއްވަވާނެ. އަދި ހަމައެކީގަ މި ރާ ބަރުކޮށް ލުއިކޮށް ކިޔުމުގައި އެބަހުރި ވަރަށް ތަފާތު މައްސަލަތައް ދިމާވެފަ. މިސާލަކަށް ރާއަށް ވަޤުފު ކުރާއިރުގަ ރާ ބަރު ކުރަންވީތޯ ލުއި ކުރަންވީތޯ؟ ނޫނިއްޔާ އާއްމު ނޫން ކަލިމައެއްގެ ތެރެއިން ރާގެ ޙުކުމް ބަރުކޮށްތޯ ލުއިކޮށްތޯ ގެންނާނީ. ކުއްޖާއަށް ނޭނގި ކޮންމެސް ގޮތަކަށް ރާ އަދާކޮށްފަ އެބަހުރި. އެހެންވީމާ މި ކަންތައްތަކަކީ ފާހަގަކޮށްލެވިފަ ހުރި ކަންތައްތައް. އާއްމު ގަވާއިދުގެ ތެރެއިން ޣުންނަ ކުރުން، إخفاء مع الغنة، އިޚްފާގެ ދައުރު ކުއްޖާ އަދާކޮށްފަ ހުންނަނީ ވަރަށް ބޮޑަށް ދެމިގެން ދާ ގޮތަށް. މިސާލަކަށް މި من أنفسكم އޮންނަނީ، من أنفسهم އޮންނަނީ، އޮންނައިރުގަ من أنفسهم. ނޫނިއްޔާ من أنفسهم. އެކަމް އިޚްފާއެއްގެ އަސްލު މި އޮންނަނީ، އިޚްފާ އަދާކުރުމުގަ އިޚްފާގެ އަކުރާ ވީހާވެސް ގާތުން އަދާކުރާ ގޮތަށް. އިޚްފާގެ އަކުރަކީ މިތާނގަ ފާ، ނޫނު ސުކޫނުގެ ފަތަޙަ ފާ. އެހެންވެއްޖާ من أن، من أنف، من أنفسهم. އެއްގޮތަށް އެއްކަ من أنفسهم. އެމަ އެގޮތަށް ގޮސް އެއްކަ މައްދެއްގެ އުސޫލުން ދެމިގެން، ދެމިގެން، ދެމިގެން ގޮސް ކުއްޖާގެ ކިޔެވުމަށް ވަރަށް ނޭދެވޭ އަސަރުކޮށްފަ އެބަހުރި. ދެން އޮތީ މި ޤުރުއާން ދަސްކުރުމުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނަން މި ލަހްޖާއެއް ދަސްކުރުން. އިނގޭތޯ؟ ޢަރަބި ލަހްޖާ. ޢަރަބި ލަހްޖާއޭ ބުނީމާ ފަހަރެއްގަ ނޭނގި ހިނގާދާނެ. ލަހްޖާއަކީ އިނގިރޭސި ބަހުން ދަންނަވަންޏާ ޕްރޮނައުންސް. ޕްރޮނައުންސް. ޢަރަބި ލަހްޖާއަށް ޤުރުއާން ދަސްކުރުމަކީ މީ ވަރަށް ބައިވަރު ކިޔެވުންތަކެއް ކިޔަވަންޖެހޭ ކިޔެވުން. އަދި ހަމައެކީގަ ވަރަށް ޙިކްމަތްތެރި އަޑުއެހުންތަކެއް އަޑުއަހަން ޖެހޭ ކަމެއް. އެއީ ޤާރީން ކިޔަވާފަ ހުންނާނީ ޢަރަބި ލަހްޖާއެއް. އެމަ ޤާރީންގެ ކިޔެވުންތަކަށް ކުއްޖާ އަހުލުވެރިވެގެން ނޫނީ އަހަރެމެންނަށް ޤުރުއާން ފަރިތަކުރަންވީ ރީތި ފުރިހަމަ އުސޫލުތަކާ، އަދި ދެންމެ މިދެންނެވި އާއްމު ޤަވާޢިދުތަކާ، އަދި ޖަލާލާގެ ލާމް ބަރުކޮށް ލުއިކޮށް ކިޔާ ގޮތާ މި އުސޫލުތައް ތެރެއަށް ވަންނަން ވަރަށް އުނދަގޫވާނެ. ޖަލާލާގެ ލާމް އަދާކުރުމުގަ އަސްލު މި ޢިލްމުވެރިން ވިދާޅުވަނީ ދުލުގެ ފުޅާކަން އަންނާނެ. އިނގޭތޯ؟ ދޫ ގޮނިވެގެން އަދި ފުޅާކަން. އެކަމަކު އެހެންނެއް ނޫން މި ވަނީކީ. މި ވާގޮތަކީ މަޚްރަޖާގަ ޖެހިފަ ސެކަ އަނެއް ﷲ، އެގޮތުން. ﷲ ވެއްޓެ. އެކަމަށް ﷲ. ﷲ. އެކަމަށް ﷲ. އެހެން މިކަހަލަ އެކަ ކުއްޖާއަށް އަސްލު ކަލިމަ އަދާކޮށްފަ ޤާރީން ހުންނަނީ ކިހިނެއްކަން ނޭނގޭ ކަހަލަ ގޮތަކަށް ކުއްޖާ ކިޔަވާފަ އެބަހުރި. އޭނައަށް އިވޭ ކަހަލަ ގޮތަކަށް. އެނގިގެން ކިޔެވޭތޯ ބަލަންވީ، އިވުމަށްވުރެ ބޮޑަށް އެނގިގަތުމަށް ދެވޭތޯ މަސައްކަތް ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ މީ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ބައެއް ކަންތައްތައް. އަދި ހަމައެކީގަ މި ވަސްލީ ހަމްޒާއެއް ފިލިދިނުމުގެ ޤަވާޢިދު. ވަސްލީ ހަމްޒާއެއް ފިލިދިނުމުގެ ޤަވާޢިދަކީ މީ އަސްލުގަ ޤާރީއެއްގެ ކައިރިން ނުވަތަ ޤުރުއާން މުދައްރިސެއް ކައިރިން ނޫނީ ކުއްޖާ ދަސްކުރަން ވަރަށް ނޭނގޭ ކަހަލަ ޤަވާޢިދެއް. އެހެން ވެއްޖާ މުދައްރިސުން މިކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަންވާނެ. އިނގޭތޯ؟ ވަސްލީ ހަމްޒާއެއް ފިލިދިނުމުގެ ކަލިމަތައް މުބާރާތުގަ ކިޔެވި ހަމަ ގިނަ ކުދިން، ދެ ކުއްޖެއް އެއް ކުއްޖެއް ކަންނޭނގެ އެއް ކުއްޖެއް ނޫނީ ހުރިހާ ކުދިން މައްސަލަ ޖެހުނު. އިނގޭތޯ؟ ދެން އޮތީ މި މުބާރާތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ދޭނެ މުދައްރިސުންގެ ޒިންމާ. ކުރިން މި ދަންނަވާލީ މުބާރާތުގަ ދަރިވަރުން މި ކުރެވި ބައެއް ކަންތައްތައް ދެއްތޯ؟ ދެން މުދައްރިސުންގެ ޒިންމާ އަޅުގަނޑު އެއްޗެއް ބުނެލާނަން. އިނގޭތޯ؟ މި މުބާރާތަކީ މި އެކި ބައިތަކަށް ބެހިގެންދާ މުބާރާތެއް ވީމަ، ކުރިއަށް އޮތް މުބާރާތް، ކުރިއަށް އޮތް ބައިތަކަށް މުދައްރިސުން ވަރަށް ބޮޑަށް ދަރިވަރުން ބިނާކޮށްދެއްވާށޭ. އަދި ހަމައެކީގަ މި ވާދަވެރި ޢިލްމީ ގޮތެއްގަ މިކަން ކޮށްދޭން ހިނގާށޭ މަސައްކަތް ކޮށްދެއްވަން. ކުރިއާ އާނެ ވަރަށް ކުރިއާ ލައިގެން ރެޑީވެގެން ދެއްތޯ ދުރާލާ. އަދި ހަމައެކީގަ މި މުދައްރިސުން، މިސާލަކަށް ދަރިވަރަށް ކިޔަވާދެއްވާ މުދައްރިސް އެބަޖެހޭ ކިޔަވަން. މުދައްރިސްގެ ފެންވަރު ރަނގަޅުކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް މުދައްރިސް އެބަޖެހޭ ޤާރީންގެ އިންތަކަށް ކިޔަވަން ދަސްކުރަން. އަދި ޤާރީންގެ ތަލައްފުޒް ނުވަތަ ލަހްޖާ ވަރަށް ބޮޑަށް ދެނެގަތުމަށް މަސައްކަތް ކުރަން. އިނގޭތޯ؟ މި މުބާރާތުގަ އަޅުގަނޑު ފާހަގަކުރެވުނު މެޖޯރިޓީ ގިނަ ކުދިން ކިޔަވާފަ ހުރީ އިމާމް ހުސަރީގެ ކިޔެވުން. ނުވަތަ އިމާމް ހުސަރީ އަދި ނޫނިޔަ މި އިމާމުންގެ މެލޮޑީ، މެލޮޑީއަކީ އެއް ޓޯނަކަށް ކިޔަވާ ކިޔެވުން. އިނގޭތޯ؟ އިމާމް ހުސަރީގެ ކިޔެވުން އަހަރެމެންނަށް ފޮލޯ ކުރެވިދާނެ. އިމާމް ހުސަރީގެ ޤާރީ މިޞްރީއެއް. އިނގޭތޯ؟ ޤުރުއާން ދަސްކުރުމަށްޓަކާ އެންމެ ރަނގަޅަށް ޤުރުއާން ފޮލޯ ކުރަން އެންމެ ރަނގަޅު ޤާރީން ތިބީ މިޞްރީން ނުވަތަ ޙިޖާޒީން. އިނގޭތޯ؟ މިޞްރީން ގިނަ މީހުން ފޮލޯ ކުރަނީ. މިސާލަކަށް މުޞްޠަފާ އިސްމާޢީލް، ޢަބްދުލް ބާސިޠް ޢަބްދުއްޞަމަދު، މުޙައްމަދު ޚަލީލް ޙުޞަރީ، ޤާރީ ޢަލީ ބަންނާ، ޤާރީ މިންޝާވީ، ދޮކްތޫރު ނުޢައިނާ، މިއަދު ދުނިޔޭގަ ހުންނެވި މުޞްޠަފާ އިސްމާޢީލްގެ ދަރިވަރަކަށް ދޮކްތޫރު ނުޢައިނާ، އަދި ޝަޢްޝަޢް، އަދި ރިފްޢަތް، މި މިޞްރީންގެ ފުރިހަމަ މަޝްހޫރު ޤާރީން އިނގޭތޯ. ދެން މި ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި، މިސާލަކަށް ސުދޭސް، ޝުރައިމް، ދެން ގޮސް މި މިޝާރީ، ދެން ގޮސް މި މިހާރު މުބާރާތުގެ ގަވާއިދުގެ ތެރޭގަ ތިބި ބައެއް ބޭފުޅުންގެ ނަން އަޅުގަނޑު ހަނދާނަކަށް ނައި އެބޭފުޅުންގެ ނަންތަކެއް. އެބޭފުޅުން ތެރެއިން އެކީ ޤާރީން ނޫން، އިމާމު. މުބާރާތުގެ ގަވާއިދުގައި އިނީ ހަމައެކަނި އެންމެ ދެ ޤާރީން. އެއީ އިމާމް ޙުޞަރީ، ޢަބްދުލް ބާސިޠް ޢަބްދުއްޞަމަދު. އޭގެ ތެރެއިން އިމާމް ޙުޞަރީއަކީ ޢަބްދުލް ބާސިޠް ޢަބްދުއްޞަމަދުގެ ދަރިވަރެއް. ބައްލަވާ. ދަރިވަރުން ފޮލޯކޮށްފަ ހުރީ ހަމައެކަނި ދަރިވަރު، އުސްތާޒެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ، މައުލޫމާތު ވަރަށް ބޮޑަށް ހޯދަން މުދައްރިސުން އެބަޖެހޭ މަސައްކަތް ކުރަން. ޤުރުއާން ދަރިވަރަކަށް އުނގަންނައިދެއްވުމުގަ ޤާރީންނަކީ ކޮބައިކަން. އިނގޭތޯ؟ ދެން އޮތީ މި މެލޮޑީ އޮފް ޤުރުއާން، އެއް ޓޯނަކަށް ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުން. އެއް ޓޯނަކަށް ޤުރުއާން ކިޔަވަން ކުއްޖާ ދަސްކޮށްދެވިދާނެ ޤުރުއާން ހަމަ އެވެސް. އެހެން ނަމަވެސް، މުސްތަޤްބަލަށް ޤާރީއެއް ބިނާ ކުރިންޏާ، ޤާރީއެއް ބިނާ ކުރަން ބޭނުން ކަމަށް ވާ ކަމަށް ވެއްޖާ، ދަރިވަރުންނަށް ދަސްކޮށްދެއްވަން ޖެހެނީ ޤާރީންގެ ކިޔެވުން. އިނގޭތޯ؟ މިޞްރީ ނުވަތަ ޙިޖާޒީ. އިނގޭތޯ؟ އެހެންވީމަ މީ މިސާލަކަށް ދުނިޔޭގަ އީރާން މިހާރު މި މައުޟޫގަ ޤުރުއާން އެންމެ ވަރުގަދަޔަށް ނަގަހައްޓާ އެއް ޤައުމު އީރާން. އަދި ހަމައެކީ މި މެލޭޝިޔާ ވެސް ރަނގަޅު، ސިންގަޕޫރު ވެސް ރަނގަޅު. އިނގޭތޯ؟ މި ޕާކިސްތާނު ވެސް ރަނގަޅު. މި ހުރިހާ ޤައުމަކުން ވެސް ޤާރީން އުފެދިފަ ހުރީ މިޞްރީން. މިޞްރީންގެ ތެރެއިން ކިޔަވައިގެން. ދިވެހިރާއްޖޭގެ ދަރިވަރުން ވެސް މިއަދު ކިޔަވަން މަސައްކަތް ކުރަންވީ މިޞްރީން. މިޞްރީން ފޮލޯ ކުރީމާ އަހަރެމެންނަށް ޤާރީންގެ އިންތަކަށް ކުއްޖާއަށް ކިޔެވުމާއި ކުރިއަށް ދެވޭނެ. ޝައްކެއްވެސް އެއްކަމެއް ނޫން. އިންޝާﷲ. އިނގޭތޯ؟ ދެން އޮތީ މި ވަޤުފް ކުރުން. ވަޤުފްގެ ޤާއިދާއަކީ ހަމަ ސީދާ މުދައްރިސެއްގެ ފުރިހަމަ ޒިންމާގެ ދަށުން ނޫނީ ކުއްޖާ ރައްކާތެރިވެވޭނެ ކަމެއް ނޫން. އިނގޭތޯ؟ ވަޤުފަކީ އަސްލުގަ ޤުރުއާން ކިޔެވުމުގަ މިސާލަކަށް ދަތުރުކުރަންޏާ އެއީ ޕާކް ކުރުން ދެއްތޯ؟ ޕާކިން. އެހެންވީމަ ޤުރުއާން ވަޤުފަކީ ޕާކިން މިސާލަކަށް ވަޤުފް ކުރުން. އެހެންވީމަ ވަޤުފްގެ އަލާމާތްތަކާ އަދި ވަޤުފް އިޢާދަ އިބްތިދާ މި އެއްޗިއްސަކީ ހަމަ ސީދާ މުދައްރިސްގެ ފުލް ކޮންޓްރޯލްގެ ދަށުން ނޫނީ ކުއްޖާއަށް ރައްކާތެރިކަން ދެވޭނެ ކަންތައްތަކެއް ނޫން. އެހެން ނަމަވެސް، ކުއްޖާ މީގެ ތެރެއިން ރައްކާތެރިކަން ލިބޭނެ ފުރިހަމަ ގޮތެއް އެބަ ބުނެ، މި ފެންނަން. މިސާލަކަށް ބަލަމާ ހިނގާ، މި މުޞްޠަފާ އިސްމާޢީލްގެ ކިޔެވުން. އިނގޭތޯ؟ ދުކްތޫރު ނުޢައިނާ ކިޔެވުން. އިމާމް ޙުޞަރީ، ޢަބްދުލް ބާސިޠް ޢަބްދުއްޞަމަދު، މިންޝާވީ. އިނގޭތޯ؟ މި ބޭބޭފުޅުން ވަޤުފް ކުރުންތައް ދިމާވާނެ. އެއް ޤާރީ އަނެއް ޤާރީ ދެފަހަރު ދެތާކަށް ވަޤުފު ނުކުރާނެ. ޝައްކެއް ވެސް ނެތް. ބައްލަވާ ތިބޭފުޅުން. ދެން އޮތީ ތަރްތީލް، ޙަދަރް، ތަދްވީރް. ތަރްތީލް ކުރީމާ އެއްކަލަ ވަޤުފްގެ އަލާމާތް އެބޭފުޅުން އިހުނަށްވުރެ ރަނގަޅަށް އެކަން ފުރިހަމަ ކުރައްވާނެ. ޙަދަރު ކުރެއްވީމަ ވެސް ހަމަ ދިމާވާނެ. އިނގޭތަ؟ ތަދްވީރުގެ ހަމަ ދިމާވާނެ. ދެފަހަރު ދެގޮތަށް އެގޮތް މިގޮތަށް ވަޤުފް ކޮށްގެނެއް ޤާރީން ކިޔަވާ ވިދާޅެއް ނޫން. އެހެންވީމަ އަހަރެމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން. ލޮބުވެތި މައިންބަފައިން، މުދައްރިސުން މިކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވައި ނޫނީ ޅަފަތުގެ މިތިބެ ތުއްތު ކުދިންނަކަށް ރައްކާތެރިކަމާއެކީގަ ޤުރުއާން އުނގެނެން ފަސޭހައެއް ނުވާނެ. އެކުދިންނަށް އެއްކަލަ ދަތުރު ކުރާނެ މިސްރާބު މި ގެއްލެނީ ނޫންތޯ؟ ދެން އޮތީ މި މުސްތަޤްބަލަށްޓަކާ އަޅުމެން ކުރާނީ ކޮން ކަމެއްތޯ؟ ކޮބާތޯ މީގެ ހައްލު، މެއިން ހައްލު؟ އިނގޭތޯ؟ މީގެ މެއިން ހައްލަކީ ޤުރުއާން މިއަދު އުނގެނި އުނގަންނާ ދިނުމަށްޓަކާ އަޅުމެން ބޭނުންވަނީ ފުރިހަމަ ރަނގަޅު ކުދިބައެއް ބިނާކުރަން. އެހެންވެއްޖިއްޔާމު އަހަރެމެން އެބަޖެހޭ މީގެ މެއިން ހައްލަކީ ކޮބާތޯ؟ އިނގޭތޯ؟ މިހާރު ޤާރީ ކޯސްތަކުގަ މިއޮންނަނީ މޮޑިއުލްތަކެއް، މިސާލަކަށް ތިލާވާ، އަނެއް ޙިފްޒު، ތަޖްވީދު. ދެއްތޯ؟ ތިލާވާ، ބަލާން ކިޔުން، ޙިފްޒު، ތަޖްވީދު. ދެން މިއޮތީ މި މޮޑިއުލްގެ އިތުރު މަންހަޖް. މަންހަޖް އެބަ ދުނިޔޭގަ. ޤުރުއާން އުނގެނި އުނގަންނާދޭ މަންހަޖް. އަޅުގަނޑު ދެންނެވިން ކުރީގަސް ދެއްތޯ މި ވާހަކަ. މަންހަޖް ދަސްކުރަން އެބަޖެހޭ. މަންހަޖްގެ ތެރެއިން ކިޔަވާދެވޭނެ ނިޒާމަކަށް ވިސްނަން މަސައްކަތް ކުރަން އެބަޖެހޭ. ފުރަތަމަ އޮންނަނީ ތަރްތީލް ކުރަން ދަސްކޮށްދިނުން. ދެން އޮންނަނީ ތަރްތީލް ޢަރަބި ތަޖްވީދު. ދެން އޮންނަނީ އަނެއް ލަހްޖާ. ދެން އޮންނަނީ މި ޢަރަބިކް ރާގު. ރާގަކީ ޢަރަބި އެއްޗެއް. އެހެމާ ޢަރަބި ރާގު ޢަރަބި ޤާރީންގެ އަނެއް އަނގަދަށުން ދަސްކުރަން މަސައްކަތް ކުރައްވާށޭ. އެއީ އަސްލު މީގެ ހަގީގީ ސޭފްޓީ ފިލާވަޅަކީ އިނގޭތޯ. وآخر دعوانا أن الحمد لله. އަޅުގަނޑު ވަކިވެލަމުން އަޅުމެންނާ ދޭތެރޭގަ މިރަށުގެ ރައްޔިތުންނާ އަދި ރައްޓެހިން އަދި ކައުންސިލުން މި ދެއްވެވި އެހީތެރިކަމާ އެއްބާރުލުމަށް އަޅުމެން ތިން ފަނޑިޔާރުން ފަރާތުން އަދި މުބާރާތުގެ މި އިންތިޒާމް ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް އަޅުމެން ފަރާތުން ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މުބާރާތުގެ ވަނަވަނަ ހޯދި ހުރިހާ ފަރާތްތަކަށް އަޅުމެން ފަރާތުން ވަރަށް މަރުޙަބާ ދަންނަވަން. ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن علم القرآن. خلق الإنسان علمه البيان. الشمس والقمر بحسبان والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام فيها فاكهة والنخل ذات الأكمام. والحب ذو العصف والريحان. صدق الله العظيم. މާޝާﷲ، ވަރަށް ފުރިހަމަ ކިޔެވުމެއް. އިވިގެން އެދިޔައީ ޙާފިޒެއްގެ ކިޔެވުން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ، އަޅުގަނޑުމެންގެ އިސް ފަނޑިޔާރު ފާހަގަކުރެއްވި ކަންތައްތައް ހުރިހާ ބައިވެރިން ވެސް ސަމާލުކަން ދީގެން ކިޔެވުން އިތުރަށް ފުރިހަމަކޮށް، ދެންމެ އިވިގެން ދިޔަ ފަދަ ފުރިހަމަ ކިޔެވުމެއް ކިޔަވާލާނެ ކުއްޖެއް މި ހުރާގެ ފަސްގަނޑުގަ މި މުޖުތަމަޢުގަ އުފެދިގެން ދިޔުން. އަދި މިފަދަ އެތައް ޙާފިޒުންނެއް އުފެދިގެން ދިޔުން. ޝުކުރިއްޔާ ފަނޑިޔާރުން. އާދެ، ދެން ކުރިއަށް އޮތީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން މާލެ އަތޮޅު އަތޮޅު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު އަނީސްގެ އަރިހުން އެދެން. އަލްފާޟިލް އަޙްމަދު އަނީސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލީ ވަހީދު، ހުރާ ކައުންސިލްގެ ރައީސް އީސާ އަޙްމަދު، ނާއިބު ރައީސް އަދި މާލެ އަތޮޅު ކައުންސިލްގެ އެސްޖީއާއި ވެރިން، ހުރާ ކައުންސިލްގެ މެމްބަރުންނާ ހުރާ ކައުންސިލްގެ އެންމެހާ މުވައްޒަފުން، ހުރާގެ ލޮބުވެތި ރައްޔިތުން، ވަޑައިގެން ޖަޖްކޮށްދެއްވި ހުރިހާ އިންސާފުވެރި ފަނޑިޔާރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު މިރޭ މާ ގިނަ ވާހަކަތަކެއް ދައްކާކަށް ނޫން. ދެން އަޅުގަނޑު އިޝާރާތް ކޮށްލާފަ އޮތީ ތަންކޮޅެއް ކުރުކޮށްލާށޭ. މީގަ އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ދެންމެ މި ތައާރަފްގައި ފާހަގަކޮށްލައްވާ މި މުބާރާތްތައް ކައުންސިލުން މި އިންތިޒާމްކޮށްގެން މި ބާއްވަނީ ކޮން މަޤްޞަދެއްގަކަން. ޤުރުއާނުގެ ޢިލްމު، ޤުރުއާން ކިޔެވުން ހުރާ ރައްޔިތުންގެ ހިތްތަކުގަ އަށަގެންނެވުމަށް ކުރާ ކަމެއްކަން. އެހެންވެ އަޅުގަނޑުގެ ނަސޭހަތަކީ، އިލްތިމާސަކީ ވެސް މި މަޤްޞަދު ތިބޭފުޅުން ކައުންސިލަށް ހާސިލް ކޮށްދެއްވާށޭ. ހަގީގަތުގަ ވެސް ކައުންސިލްތަކުން ވަރަށް ބޮޑެތި ޚަރަދުތަކެއް ކުރަމުން މި ގެންދަވަނީ. ހަމައެކަނި މި ހޯލުގެ ސެޓަޕަށް ބައްލަވާލެއްވިޔަސް ވަރަށް ބޮޑު ޚަރަދެއް. މި ލައިވް ކުރުމާ މި ހުރިހާ ކަމެއް ކުރިއަށް މި ގެންދަނީ ވަރަށް ބޮޑު ޚަރަދު. އޭގެ މަޤްޞަދަކަށް އެބޭފުޅުން ކަނޑައަޅާފައި ތިބޭފުޅުން ރަނގަޅަށް ޤުރުއާން ކިޔަވައިގެން އެ ޤުރުއާނަށް ލޯބި ޖެއްސުމާ މި ހުރިހާ ކަމެއް ކޮށްދިނުން. އެހެންވެ، އެ މަޤްޞަދު ހާސިލް ކޮށްދެވުމުގައި ހަމަ ތިބޭފުޅުން ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑު މިރޭ ދެތިން ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އެއްކަމަކީ ހަގީގަތުގަ މި ޤުރުއާން މުބާރާތްތަކަކީ އަތޮޅުގެ ހުރިހާ ކައުންސިލްތަކަކުން، މުޅި ރާއްޖޭގެ ކައުންސިލްތަކުން ވަރަށް އިސްކަމެއް ދީގެން ކުރަމުންދާ ކަމެއް. ވަރަށް ވާދަވެރި ރޫހެއްގަ ކުރަމުންދާ ކަންތައްތަކެއް މި ހަގީގަތުގަ. އެހެންވެ، އެ ވާދަވެރިކަން އެއް ރަށް އަނެއް ރަށަށްވެސް އެބަ އޮވޭ. އެއް އަތޮޅު އަނެއް އަތޮޅަށްވެސް އެބަ އޮވޭ. އެހެންވެ، އަޅުގަނޑުމެން މިދަންނަވާ ވާދަވެރިކަމަކީ ހަގީގަތުގަ އަތޮޅުތަކުގަ ރަށްރަށުގަ ޤުރުއާން ކިޔަވާ، ރަނގަޅަށް ޤުރުއާން ކިޔަވާ، ތަޖްވީދު މަގުން ކިޔަވާ ކުދިންތަކެއް ނޫނީ ބޭފުޅުންތަކެއް އުފެދިގެން ދާ މައިގަނޑު އެއް ސަބަބު. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ލާމަރުކަޒީ ނިޒާމަށް މިއާ ބަދަލުގެ ސަބަބުން މި ވާދަވެރިކަމަށް ކޮންމެވެސް ވަރެއްގެ އަސަރެއް ކޮށްފާނެ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ، ކައުންސިލުން މި އިޢުލާން ކޮށްގެން ރަށު ތެރޭގަ ވާދަ ރޫހެއްގަ މުބާރާތެއް ބާއްވައިގެން، އަތޮޅު ކައުންސިލްތަކުން ބާއްވާ މުބާރާތަށް މި ކުދިން ހޮވަނީ. ކުދިންތަކެއް ނަގަނީ. އެ ކުދިންތައް މި ވާކަމަކީ ހަމަ އެއްކަލަ އެއްރަށް އަނެއްރަށުގެ ވާދަވެރިކަމުގަ އެއްރަށަކު އަނެއްރަށަށް ކުރިއަރާން ދިޔުމަށް. ހަގީގަތު މި ވާދަވެރިކަމަކީ ވަރަށް ރަނގަޅު ކަމެއް. ޤުރުއާން ކިޔަވަން ކުދިން ދަސްވެގެންދާ، ކުދިންނަށް އެކަމުގެ ރޫހާ ޖޯޝް ހަމައެކަނި ބެލެނިވެރިން ފެށިގެން ރަށުގެ ވެރިންނާ ހަމަޔަށް ކުރިއަރާންދާ ކަމެއް. އެހެންވެ، އެ ވާދަވެރިކަމުގަ އަޅުގަނޑުމެން އަތޮޅު މުބާރާތަށް އައިސް، އަތޮޅު މުބާރާތުން އެބަ އަނެއްކާ ނަގާ ކުދިންތަކެއް ގައުމީ މުބާރާތަށް އަތޮޅު ތަމްސީލް ކުރަން. އެ ހިސާބުން އަޅުގަނޑުމެން މުޅި ރާއްޖޭގަ މި އުފެދެނީ އެއް އަތޮޅު އަނެއް އަތޮޅުގެ ވާދަވެރިކަން. ކުރިއަށް އޮތް މުސްތަގުބަލު އަޅުގަނޑު ހީވަނީ މެދުތެރެ މި އަތޮޅު ކައުންސިލުގެ މި އޮންނަ ވާދަވެރިކަން ގެއްލިދާނެ، ގެއްލޭނެ ހަމަ ގައިމުވެސް. އެހެންވެ، އަޅުގަނޑު ހުރާ ކައުންސިލުގަ ވެސް އަދި އެހެން ކައުންސިލްތަކުގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް މި ވާދަވެރިކަން އަދި ފަނޑުވެގެން ދިޔަސް، ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތް އިތުރު ހަރުފަތަކަށް ޖައްސަވައިގެން ކުރިއަށް ގެންދަވާށި. ވަރަށް ގުރުއާނުގަ ކުރިއަށް ދާންވީ ގޮތްތައް ދެންމެ އިސް ފަނޑިޔާރު ވިދާޅުވެދެއްވައިފި ވަރަށް ފުރިހަމަޔަށް. އަޅުގަނޑު އުއްމީދު ކުރަން ގުރުއާން ޓީޗަރުން އެކަމާ ވިސްނަވާނެ ކަމަށް، އަދި ބެލެނިވެރިން ވެސް އަދި ކިޔެވި ކުދިން ވެސް. މި މައިގަނޑު ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަނެއްކަން އެއްކަން. ދެން އޮތް ކަމަކީ، އަޅުގަނޑުމެން މި ވޭތުކުރަން މިދަނީ ބަރަކާތްތެރި ރަމްޟާން މަސް. އަޅުގަނޑު ނަސޭހަތަކީ ތިބޭފުޅުން މި ރަމްޟާން މަހު އަޅުކަމުގަ ތި ހޭދަކުރައްވާ މުރާލިކަމާ އެއްކޮށް، ރަމްޟާން މަސް ނިމިގެން ދާއިރަށް ވެސް އެކަމުގަ ހޭދަކުރައްވާށޭ. ގުރުއާން ކިޔަވާށޭ، ހަމަ މިހާރު ރޯދަމަހު މި ކިޔަވާ ވަރަށް. އަދި އޭގެ އިތުރަށް މި ގުރުއާން މުބާރާތަށް ފަހުވެސް، މުބާރާތު ބައިވެރި ފަރާތްތަކުންނާ އަދި އެހެން ފަރާތުން ވެސް ހަމައެކަނި މުބާރާތަށް ކިޔަވާލުމުގެ ބަދަލުގަ މި ދާއިމީކޮށް ކުރިއަށް ގެންދާށޭ. ބައެއް ފަހަރު އަޅުގަނޑަށް ފާހަގަވަނީ، ބައެއް ބޭފުޅުން ހިތަށް އަރަނީ، ބައެއް ކުދިން ހިތަށް އަރަނީ، މީ ގުރުއާން ކުލާހަށް ގުޅޭ ބައެއް ކުރަން ޖެހޭ ކަމެކޭ. އަޅުގަނޑުމެންނަށް ގުރުއާން ކިޔެވުމަކީ ހަމަ ހުރިހާ އެންމެން ވެސް ކުރަން ޖެހޭ ކަމެއް. ވަރަށް ގިނަ ސަވާބާއި ދަރުމަ ލިބޭ ކަމެއް އަޅުގަނޑުމެންނަށް އެނގިފައި ގޮތުގަ. އަކުރަކަށް މިވެނި 10 ވަރަކަށް ސަވާބު، 10 ސަވާބު ލިބޭ ކަމަށް އެބަވޭ. ގުރުއާން އެންމެ ލަފުޒެއް ކިޔަސް، އެންމެ އަކުރެއް ކިޔަސް. އެހެންވެ، މި ކަންތައް ތިބޭފުޅުން ދޫކޮށް ނުލާ ކުރިއަށް ގެންދަވާށޭ. ކުރިއަށް އޮތީ ރަމްޟާން މަހުގެ ފަހު 10 ކަމަށް ވާތީ، އަޅުގަނޑުމެން މި ރޯދަމަހު މި ކުރާ، މި ބުރަކޮށް މި މަސައްކަތް ކުރާ މަސައްކަތުގެ އެންމެ ފޮނި މީރުކަން ލިބެން އޮތް ދުވަސްތައް މިއޮތީ ކުރިއަށް. އެ ދުވަހުގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ލައިލަތުލް ޤަދްރު ވިލޭރޭ ލިބޭތޯ. އެ 1000 މައްސަރުގެ ހެޔޮކަން އޮތް ދުވަސް ލިބޭތޯ. އެހެންވެ، ފަހު ދިހައިން ހަމަ އެއްވެސް ރޭ ވައްޓާނުލާ ތިބޭފުޅުން އަޅުކަމާގެން މަސްއޫލުވެ އުޅުއްވާށޭ. މި އަޅުގަނޑު ދަންނަވާން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުގެ ދުޢާއަކީ، މި ރަމްޟާން މަހުގަ ތިޔަ ބޭފުޅުން ތި ކުރައްވަމުން ގެންދަވާ އަޅުކަންތަކުގެ ހެޔޮ މީރުކަން، ފޮނި މީރުކަން ހުރިހާ ބޭފުޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވެވުން. އަދި ފަހު ދިހައެއްގަ މިރަށުގެ ހުރިހާ ރައްޔިތުންނަށާ އަޅުގަނޑުމެން އެންމެންނަށް ލައިލަތުލް ޤަދްރު ވިލޭރޭގެ ހެޔޮ ސަވާބާއި ދަރުމަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔުން. ހުރާގެ ގުރުއާން ކިޔެވުމަށާއި ގުރުއާން ކުރިއެރުމަށް އަދަށްވުރެން ފަހި މުސްތަޤްބަލް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަދި ހުރަޔަށް ވީހާވެސް މިކަމުގަ ގުރުއާނުގަ ކާމިޔާބުތައް ލިބިގެން ދިޔުން. މި މުބާރާތަކީ ކާމިޔާބު އަދި ހުރާ ކައުންސިލުން އެދޭފަދަ މަޤްޞަދެއް ޙާޞިލުވެގެން ދިޔަ މުބާރާތެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވެވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. ދެން ކުރިއަށް އޮތީ މި މުބާރާތުގެ ފުރަތަމަ ބުރުގެ ނަތީޖާ އިޢުލާން ކުރުން. ނަތީޖާގެ ކުރިއަށް މުބާރާތުގަ ބައިވެރިވެފައިވާ އުމުރުން އެންމެ ދޮށީ ދެ ބައިވެރިންނަށް ކައުންސިލުން ދެވޭ ހިތްވަރު ދިނުމުގެ ހަދިޔާ ދިނުން. މި ހަދިޔާ ދެއްވުމަށް މި ދަންނަވާލަނީ މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ، މާލެއަތޮޅު އަތޮޅު ކައުންސިލްގެ ނާއިބް ރައީސް އަދި ހުރާ ކައުންސިލްގެ ރައީސް ޢީސާ އަޙްމަދަށް. މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ ތިންވަނަ ރަންތާޖް މުބާރާތުގަ ބައިވެރިވެފައިވާ އުމުރުން އެންމެ ދޮށީ ދެ ބައިވެރިން، މުޙައްމަދު ދީދީ، ޞާބިރާ ޙަސަން. ޝުކުރިއްޔާ ރައީސް. މި ދެ ބައިވެރިންނަކީ މުޅި ހުރަޔަށް ވެސް ނަމޫނާ ދެ ބައިވެރިންކަން ފާހަގަކޮށް، މި މުބާރާތުގަ ބައިވެރިވެ ކިޔަވާލީތީ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ ތިންވަނަ ރަންތާޖް ގުރުއާން މުބާރާތުގެ ފުރަތަމަ ފިޔަވަހީގެ ނަތީޖާ. މުބާރާތް ކުރިއަށް މި ގެންދެވުނީ ބަލައިގެން އަދި ނުބަލާ ކިޔެވުން ދެގޮފީގެ ކިޔެވުމަށް ތަފާތު އުމުރުފުރާތަކަށް ބަހާލެވިގެން. ނުބަލާ ތިންވަނައަށް ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ހުރާ ކައުންސިލްގެ ކައުންސިލް މެމްބަރ އަލްފާޟިލާ ޔުސްރިއްޔާ ރަޝީދު. ނުބަލާ ކިޔެވުމުގެ ގޮފިން ހާހަރުން ދަށް ތިންވަނަ، މި ވަނަ ހޮވޭވަރަށް އެއްވެސް ބައިވެރިޔަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 7 އަހަރުން ދަށުން ތިންވަނަ، ލައިލް އިސްމާއިލް އިބްރާހިމް، ކެވެލި، ކާފުރާ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 9 އަހަރުން ދަށުން ތިންވަނަ ހޮވޭވަރަށް އެއްވެސް ކުއްޖަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 11 އަހަރުން ދަށް ތިންވަނަ، އަޙްމަދު ނާހް ނާސިހް، އެންދެރި، ކާފުރާ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 13 އަހަރުން ދަށް ތިންވަނަ، މި ވަނައަށްވެސް ހޮވޭވަރަށް އެއްވެސް ބައިވެރިޔަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 16 އަހަރުން ދަށް ތިންވަނަ، އާމިނަތު ނަދުހާ ޝުޖާއު، މާކޯޅި، ކާފުރާ. ޝުކުރިއްޔާ ކައުންސިލް މެމްބަރ އަލްފާޟިލާ ޔުސްރިއްޔާ ރަޝީދު. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނައަށް ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ހުރާ ޞިއްޙީ މަރުކަޒުގެ ފަރާތުން އަލްފާޟިލް އަޙްމަދު މުޖްތަބާއަށް. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 6 އަހަރުން ދަށުން ތިންވަނަ، ޙަސަން ޔޫކް އަޙްމަދު، ފްލާވާ ގާޑްން، ކާފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 7 އަހަރުން ދަށް ތިންވަނަ، ޢަބްދުﷲ ބަޝްވީ ބިން މުޙައްމަދު ނާހިދު، އެރޯވިލާ، ކާފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 9 އަހަރުން ދަށް ތިންވަނަ، އަޙްމަދު އޮޒިލް ތަސްމީން، ރެއިން ފޮރެސްޓް، ކާފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 9 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެ ބައިވެރިޔަކަށް ތިންވަނަ ލިބިފައިވޭ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 9 އަހަރުން ދަށް ތިންވަނަ ލިބޭ އަނެއް ބައިވެރިޔާއަކީ ލުޖައިން ޙުސައިން އިބްތިޝާމް، ކަރަންކާގެ، ކާފުރާ. ޝުކުރިއްޔާ އަޙްމަދު މުޖްތަބާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނައަށް ހޮވިފައިވާ ފަރާތްތަކަށް ދެން އިނާމް ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ފެނަކަ ސްޓޭޝަންގެ މެނޭޖަރ އަލްފާޟިލް އަޙްމަދު ނިހާދުއަށް. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 11 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ތިންވަނަ، ޒިވިން ބިންތު ޢަބްދުﷲ ނާފިޒް، ޑޯންލައިޓް، ބާކެންދޫ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 13 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ތިންވަނަ، އައިޝަތު މިންހާ ފަލާހް، ރިވެލި، ކާފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 16 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ތިންވަނަ، އީކާ ބިންތު އިކްލީލް އީސާ، ގުލްސަންޕާގެ، ކާފުރާ. މި އުމުރު ފުރާއިން އަދި އިތުރު ބައިވެރިޔަކު މިވަނީ ތިންވަނަ ހާސިލްކޮށްފަ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 16 އަހަރުން ދަށުގެ އުމުރު ފުރާއިން ދެން ތިންވަނަ ހާސިލްކޮށްފައިވާ ބައިވެރިޔަކީ މަލްސާ ޢަބްދުﷲ ޝާހީން، ބީޗް ގާޑަން، ހދ. މަކުނުދޫ. ޝުކުރިއްޔާ ފެނަކަ ސްޓޭޝަންގެ މެނޭޖަރ އަލްފާޟިލް އަޙްމަދު ނިހާދު. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަޔަށް ދެން ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމު ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މާލެއަތޮޅު އަތޮޅު ކައުންސިލްގެ ކައުންސިލް އެގްޒެކެޓިވް އަލްފާޟިލް އަޙްމަދު ޝިމާލް. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 19 އަހަރުން ދަށުގެ އުމުރު ފުރާއިން ތިންވަނަ، ފާތުމަތު ނީމް ނިޔާޒް، ގުއްލަލާގެ ކާފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 21 އަހަރުން މަތި ދެ ފަރާތަކަށް ތިންވަނަ ލިބިފައިވޭ. މުޙައްމަދު ދީދީ، ޑެއިޒީ، ކާފުރާ. ހަމަ މިގޮފިން 21 އަހަރުން މަތީގެ އުމުރު ފުރާއިން ދެން ތިންވަނަ ހާސިލް ކުރާ ފަރާތަކީ ފަރީޝާ ޢަބްދުﷲ، ވެސްޓް ވިއު، ކާފުރާ. ޝުކުރިއްޔާ އަޙްމަދު ޝިމާލް. މަރްޙަބާ ތިންވަނަ ހޯދި ހުރިހާ ފަރާތްތައް. ދެން އިޢުލާން ކޮށްލާނީ އެކި ގޮފިން ދެވަނަޔަށް ހޮވިފައިވާ ފަރާތްތައް. ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަޔަށް ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމު ހަވާލުކޮށްދެވުމަށް މި ދަންނަވާލަނީ ހުރާ ޕޮލިސް ޑެސްކްގެ ފަރާތުން އަލްފާޟިލް އިސްމާޢީލް ނިޝާމަށް. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 6 އަހަރުން ދަށް ދެވަނަ، މުޙައްމަދު ނާއިމް ޝުޖާޢު، މާކޯޅި، ކާފުރާ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 7 އަހަރުން ދަށުން ދެވަނަ ހޮވޭވަރަށް އެއްވެސް ބައިވެރިޔަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 9 އަހަރުން ދަށް ދެވަނަ، ޔޫސުފް ބިން މުޙައްމަދު ޝާހިދު، ޝާހީ، ކާފް ފުރާ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 11 އަހަރުން ދަށް ދެވަނަ، އާދަމް މަލޫފް އަޙްމަދު، ނަރުގިސް ވިލާ، ކާފް ފުރާ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 13 އަހަރުން ދަށުން ދެވަނަ ހާސިލްވާވަރަށް އެއްވެސް ބައިވެރިޔަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ޝުކުރިއްޔާ ނިޝާމް. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނައަށް ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމު ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ހުރާ ޞިއްޙީ މަރުކަޒުގެ ފަރާތުން އަލްފާޟިލް މުޙައްމަދު ސާމީއަށް. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 6 އަހަރުން ދަށުން ދެވަނަ، މައިލީން އަޙްމަދު އަޒީމް، ފުސްވިލާ، ކާފް ފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 7 އަހަރުން ދަށް ދެވަނަ، ޔަމްނަތް މިފްތާޙް އިބްރާހީމް، ހެޕީ ގާޑަން، ކާފް ފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 9 އަހަރުން ދަށް ދެވަނަ، ލިވިޔާ އަޒްމީން އަޙްމަދު، އިންދި ބަގީޗާ، ކާފް ފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 11 އަހަރުން ދަށް ދެވަނަ، ޒޯހާ އިސްމާއިލް ޒިޔާދު، ކުރި، ކާފް ފުރާ. ޝުކުރިއްޔާ ސާމީ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނައަށް ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމު ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ ނަޒީހާ މާހިރަށް. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 13 އަހަރުން ދަށް ދެވަނަ، އާއިޝަތު ޝޫން މުޙައްމަދު ޝާހް، ލިލީ، ކާފް ފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 16 އަހަރުން ދަށް ދެވަނަ، އަލީ އިކާން އަޔާޒް، ކޮކްލިއާ، ކާފް ފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 19 އަހަރުން ދަށް ދެވަނަ، ހުސެން ސާއިމް ސާމީ، ގްރީން ގޯލްޑް، ކާފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 21 އަހަރުން މަތި ދެވަނަ، ޝީޒާ މާހިރް، ފެއަރީ ޕެލަސް، ކާފުރާ. ޝުކުރިއްޔާ ނަޒީހާ މާހިރް. މަރުޙަބާ ބައިވެރިން. ކޮބާ ދެން ކޮން ވަނައެއްބާ ކުރިއަށް އޮތީ؟ އާދެ، ދެން އަޅުގަނޑު މި އިޢުލާން ކޮށްލަނީ މުބާރާތުގެ ދެ ގޮފިން އެކި އުމުރުފުރާތަކުން އެއްވަނައަށް ހޮވިފައިވާ ފަރާތްތައް. ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަތަކަށް ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމު ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ޢަބްދުލް ވާހިދު އަބޫބަކުރުގެ އަރިހުން. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އެއްވަނައަށް ހޮވޭވަރަށް އެއްވެސް ބައިވެރިއަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 7 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އެއްވަނަ، ކައިފް ޝާހް ހަސަން، ލިލީ، ކާފުރާ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 9 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އަދި 11 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ވެސް އެއްވަނައަށް ހޮވޭވަރަށް އެއްވެސް ބައިވެރިއަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން 13 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އެއްވަނަ، މަރިޔަމް ޝާމިސް ސާމީ، ގްރީން ގޯލްޑް، ކާފުރާ. ޝުކުރިއްޔާ ވާހިދުބެ. މަރުޙަބާ ބައިވެރިން. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނައަށް ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމު ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ހުރާ ކައުންސިލްގެ ކައުންސިލް މެމްބަރ ޙަސަން ފިރާޝަށް. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 6 އަހަރުން ދަށް، 7 އަހަރުން ދަށް އަދި 9 އަހަރުން ދަށުން އެއްވަނަ ހޮވޭވަރަށް އެއްވެސް ބައިވެރިއަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 11 އަހަރުން ދަށް އެއްވަނަ، އިބްރާހީމް އަލްޔަސް އަސްފާން، ފަޒާ، ކާފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 13 އަހަރުން ދަށް އެއްވަނަ ހާސިލްވާވަރަށް އެއްވެސް ބައިވެރިއަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 16 އަހަރުން ދަށް އެއްވަނަ، އާއިޝަތު ޔުމްނު ޝާހިދު، މިރާޒް، ކާފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 19 އަހަރުން ދަށް އެއްވަނަ، ޢާއިޝަތު އިޝްފާޢު އިސްޙާޤް، ފެހި ވިދުވަރު، ކާފުރާ. ޓްރޮފީ އަޅުގަނޑުމެން ފަހުން ހަވާލުކޮށްދޭނަން. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 21 އަހަރުން މަތި އެއްވަނަ ލިބޭވަރަށް އެއްވެސް ބައިވެރިޔަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ޝުކުރިއްޔާ ޙަސަން ފިރާޝް. ވަކިވަކި ގޮފިން ތިންވަނައަށް ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމު ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ތަރާވީސް އިމާމް އަލްޙާފިޡް އަޖްވަދު ޢުސްމާންއަށް. ނުބަލާ ކިޔުމުގެ ގޮފިން މުޅި މުބާރާތުން ތިންވަނަ، މުޙައްމަދު ނާއިމް ޝުޖާޢު، މާކޯޅި، ކާފުރާ. ނުބަލާ ކިޔުމުގެ ގޮފިން މުޅި މުބާރާތުން ތިންވަނަ ދެ ބައިވެރިޔަކު ހާސިލްކޮށްފައިވޭ. ނުބަލާ ކިޔުމުގެ ގޮފިން މުޅި މުބާރާތުން ތިންވަނަ، އާދަމް މަލޫފް އަޙްމަދު، ނަރުގިސް ވިލާ، ކާފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން މުޅި މުބާރާތުން ތިންވަނަ، ޢާއިޝަތު އިޝްފާޢު އިސްޙާޤް، ފެހި ވިދުވަރު، ކާފުރާ. މި ޓްރޮފީ އަޅުގަނޑުމެން ފަހުން ހަވާލުކޮށްލަދޭނަން. ޝުކުރިއްޔާ އަލްޙާފިޡް އަޖްވަދު ޢުސްމާން. ވަކިވަކި ގޮފިން ދެވަނައަށް ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމު ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ހުރާ ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލާ އާމިނަތު އަރީޝާއަށް. ނުބަލާ ކިޔެވުމުގެ ގޮފިން މުޅި މުބާރާތުން ދެވަނަ، ކައިފް ޝާހް ޙަސަން، ލިލީ، ކާފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން މުޅި މުބާރާތުން ދެވަނަ، ޢަލީ އިކާން އަޔާޒް، ކޮކްލިއާ، ކާފުރާ. ޝުކުރިއްޔާ މެޑަމް. މަރްޙަބާ ބައިވެރިން. ވަކިވަކި ގޮފިން އެއްވަނައަށް ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމު ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލްގެ ރައީސް އަޙްމަދު އަނީސްއަށް. ނުބަލާ ކިޔެވުމުގެ ގޮފިން މުޅި މުބާރާތުން އެއްވަނަ، މަރިޔަމް ޝާމިސް ސާމީ، ގްރީން ގޯލްޑް ކާފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން މުޅި މުބާރާތުން އެއްވަނަ، އާއިޝަތު ޔުމްނު ޝާހިދް، މިރާޒް ކާފުރާ. ޝުކުރިއްޔާ އަތޮޅު ކައުންސިލްގެ ރައީސް އަޙްމަދު އަނީސް. މަރުޙަބާ ރަންވަނަތައް ހާސިލްކުރި ބައިވެރިން. ދެން މި އިޢުލާން ކޮށްލަނީ މުޅި މުބާރާތުގެ ފަހުރުވެރި ތިންވަނައަށް ހޮވިފާވާ ފަރާތްތަކަށް އިނާމް ހަވާލުކޮށްދިނުން، ހޮވިފާވާ ފަރާތް. މުޅި މުބާރާތުގެ ދެގޮފި އެއްކޮށް ފަހުރުވެރި ތިންވަނައަށް ހޮވިފާވާ ފަރާތްތަކަށް އިނާމް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މާލެއަތޮޅު ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އައިމަން ޝަފީޤަށް. ބަލައިގެން އަދި ނުބަލާ ކިޔެވުމުން ދެގޮފި އެއްކޮށް މުޅި މުބާރާތުން ތިން ވަނަ، އަލީ އިކާން އަޔާޒް، ކޮކްލިއާ ކާފުރާ. މަރުޙަބާ އިކާން، ޝުކުރިއްޔާ އައިމަން ޝަފީޤް. މުޅި މުބާރާތުގެ ފަހުރުވެރި ދެވަނައަށް ހޮވިފާވާ ފަރާތަށް އިނާމް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްޤާރީ އަލީ ވަހީދުއަށް. ބަލައިގެން އަދި ނުބަލާ ކިޔެވުން ދެގޮފި އެއްކޮށް މުޅި މުބާރާތުން ދެވަނަ ހާސިލްކޮށްފާ މިވަނީ މަރިޔަމް ޝާމިސް ސާމީ، ގްރީން ގޯލްޑް ކާފުރާ. މަރުޙަބާ ޝާމިސް، ޝުކުރިއްޔާ އަލްޤާރީ އަލީ ވަހީދު. ދެން ކުރިއަށް މިއޮތީ މުޅި މުބާރާތުގެ ފަހުރުވެރި އެއްވަނަ އިޢުލާން ކުރުން. މުޅި މުބާރާތުގެ ފަހުރުވެރި އެއްވަނައަށް ހޮވިފާވާ ފަރާތަށް އިނާމް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ އަތޮޅު ކައުންސިލްގެ ރައީސް އަދި ޝަރަފްވެރި މެހެމާން އަލްފާޟިލް އަޙްމަދު އަނީސަށް. މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ ތިންވަނަ ރަންތާޖު ޤުރުއާން މުބާރާތުގެ ބަލައިގެން އަދި ނުބަލާ ކިޔެވުން ދެގޮފި އެއްކޮށް، މުޅި މުބާރާތުން ފަޚުރުވެރި އެއްވަނަ ހާސިލްކޮށްފާ މިވަނީ އާއިޝަތު ޔުމްނު ޝާހިދު، މިރާޒް ކާފުރާ. މަރުޙަބާ އައިޝަތު ޔުމްނު ޝާހިދު، ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. އަދިވެސް އެއްފަހަރު ވަނަތައް ހާސިލްކުރި ހުރިހާ ބައިވެރިންނަށް މަރުޙަބާ ދަންނަވަން. ދެން ކުރިއަށް މިއޮތީ މިރޭގެ އެންމެ ހާއްސަ ނަންބަރު. މިހާ ހިސާބުން މި އިޢުލާން ކޮށްލަނީ ފަޚުރުވެރި ރަން ތާޖްގެ މަގާމަށް ވާދަކުރާ 10 ބައިވެރިން. ރަން ތާޖްގެ ގޯލްޑަން ޓިކެޓް، އާދެ، މުބާރާތުގެ ކުރިއަށް އޮތް ބުރުތަކުގަ ވާދަކުރުމުގެ ޝަރަފް ލިބުން ފަރާތްތައް. އެންމެ ފުރަތަމަ ތިން ގޯލްޑަން ޓިކެޓް ހަވާލުކުރުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މާލެއަތޮޅު އަތޮޅު ކައުންސިލްގެ ނާއިބް ރައީސް އަދި ހުރާ ކައުންސިލްގެ ރައީސް އީސާ އަޙްމަދަށް. މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ ތިންވަނަ ރަންތާޖް ގުރުއާން މުބާރާތުގެ ދެވަނަ ބުރުގަ ވާދަކުރާ 10 ބައިވެރިން. އާއިޝަތު ޔުމްނު ޝާހިދު، މިރާޒް، ކާފުރާ. މަރިޔަމް ޝާމިސް ސާމީ، ގްރީން ގޯލްޑް، ކާފުރާ. އަލީ އިކާން އަޔާޒް، ކޮކްލިއާ، ކާފުރާ. ޝުކުރިއްޔާ ރައީސް. އިޢުލާން ކުރެވިގެން މިދިޔައީ ތިން ގޯލްޑަން ޓިކެޓް. އަދި ބާކީ ކިހާވަރެއް؟ ކުރިއަށް ހުރި ތިން ގޯލްޑަން ޓިކެޓް ހަވާލު ކުރުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްޤާރީ އަލީ ވަހީދުއަށް. ރަންތާޖަށް ވާދަކުރުމުގެ ގޯލްޑަން ޓިކެޓް ހާސިލްކުރާ އަނެއް ފަރާތަކީ އާއިޝަތު އިޝްފާއު އިސްހާގް، ފެހި ވިދުވަރު، ކާފުރާ. މި ގޯލްޑަން ޓިކެޓް އަޅުގަނޑުމެން ފަހުން ރައްދުކޮށްދޭނެ ވާހަކަ ދަންނަވާލަން. ރަންތާޖަށް ވާދަކުރުމުގެ ފަސްވަނަ ގޯލްޑަން ޓިކެޓް ހާސިލް ކުރާ އަނެއް ބައިވެރިޔަކީ އިބްރާހިމް އަލްޔަސް އަސްފާން، ފަޒާ، ކާފުރާ. ރަންތާޖަށް ވާދަކުރުމުގެ ގޯލްޑަން ޓިކެޓް ހާސިލްކުރާ އަނެއް ބައިވެރިޔަކީ އީކާ ބިންތު އިކްލީލް އީސާ، ގުލްސަންޕާގެ، ކާފުރާ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މިނިސްޓަރ އަލްޤާރީ އަލީ ވަހީދު. އަދި ހަތަރު ގޯލްޑަން ޓިކެޓް އެބައޮތް. ބާކީ ހަތަރު ގޯލްޑަން ޓިކެޓް ހަވާލުކުރުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މާލެ އަތޮޅު އަތޮޅު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު އަނީސްގެ އަރިހުން. ހަތްވަނަ ގޯލްޑަން ޓިކެޓް، މަލްސާ ޢަބްދުﷲ ޝާހީން، ބީޗް ގާޑަން، ހދ. މަކުނުދޫ. އަށްވަނަ ގޯލްޑަން ޓިކެޓް، އާޝާ އަޙްމަދު އަޝްރަފް، މާފަރިވާގެ، ކާފުރާ. ގޯލްޑަން ޓިކެޓް ހާސިލްކުރާ ނުވަވަނަ ފަރާތް، އާދަމް މަލޫފް އަޙްމަދު، ނަރުގިސް ވިލާ، ކާފުރާ. ގޯލްޑަން ޓިކެޓް ހާސިލްކުރާ 10 ވަނަ ބައިވެރިޔާ، މުޙައްމަދު އަލްޔަން ފަޔާޒް، ރޭވަ، ކާފުރާ. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. އާދެ، މި 10 ބައިވެރިންނަކީ މިއަހަރުގެ ރަންތާޖަށް، މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ ތިންވަނަ ރަންތާޖް ހާސިލް ކުރުމުގެ ފުރުސަތު ލިބިގެންދިޔަ ފަޚުރުވެރި 10 ބައިވެރިން. މި ފުރުސަތުގަ މި މުބާރާތުގަ ކުރިއަށް އޮތް ބުރުގަ ރަންތާޖަށް ވާދަކުރުމަށް ހޮވުނު ހުރިހާ ބައިވެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މި ފޮޓޯގަ ބައިވެރިވެދެއްވުމަށްޓަކާ ޝަރަފްވެރި މެހެމާންގެ އަރިހުން އެދެން، އަދި އަރިހުގަ ކައުންސިލްގެ ރައީސް ދުރުވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން އަދި ކައުންސިލްގެ ރައީސް. މަރުޙަބާ ރަންތާޖަށް ވާދަކުރާ 10 ބައިވެރިން. އާދެ، ކުރިން ވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްފައިވާނެ ފަދައިން، ރަންތާޖަށް ވާދަކުރުމަށް ގޯލްޑަން ޓިކެޓް ހާސިލްކޮށްފަ މިވަނީ، ރަންތާޖަށް ވާދަކުރުމަށް އެދިފައިވާ ފަރާތްތަކުގެ ތެރެއިން އެންމެ މަތިން މާކްސް ހޯދާފައިވާ 10 ބައިވެރިން. މިއާ ހިސާބުން މުބާރާތުގެ ވަނަތައް އިއުލާނުކޮށް މި ނިމުނީ. ނަމަވެސް އަދި ރަސްމިއްޔާތެއް ނުނިމޭ އިނގޭތޯ. އާދެ، ދެން ކުރިއަށް މިއޮތީ ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް މި ރަސްމިއްޔާތު ޝަރަފްވެރި ކޮށްދެއްވުމަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، މާލެއަތޮޅު އަތޮޅު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު އަނީސަށް ހުރާގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދެންނެވުން. މި ވަގުތުކޮޅު މި ހާއްސަކޮށްލަނީ ޝަރަފްވެރި މެހެމާނަށް ހަނދާނީ ހަދިޔާ ދިނުމަށް. ހަދިޔާ ދެއްވުމަށް މި ދަންނަވާލަނީ މާލެއަތޮޅު އަތޮޅު ކައުންސިލްގެ ނާއިބް ރައީސް އަދި ހުރާ ކައުންސިލްގެ ރައީސް، މާފްކުރައްވާ، މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ ނާއިބް ރައީސް ޢަބްދުﷲ އިބްރާހިމްއަށް. މާލެއަތޮޅު ހުރާ ކައުންސިލްގެ ތިންވަނަ ރަންތާޖު ގުރުއާން މުބާރާތުގެ ފުރަތަމަ ފިޔަވަހީގެ ނިންމުމުގެ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މާލެއަތޮޅު އަތޮޅު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު އަނީސް. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. ތިޔަބޭފުޅާގެ ބައިވެރިވުން މި ރަސްމިއްޔާތަށް ލިބިގެންދިޔަ ކަމީ، މި ރަސްމިއްޔާތަށް ލިބިގެންދިޔަ އިތުރު ޝަރަފެއް. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް މިއައީ. އެންމެހާ ބޭފުޅުންނަށް ވެސް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ރަންތާޖުގެ ކުރިއަށް ހުރި ފިޔަވަހިތަކަށް އާދެ، ކުރިއަށް ހުރި ރައުންޑްތަކަށް ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ދަޢުވަތު އަރުވަން. ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.